సైట్ వచ్చేసి 4 ఎకరాలు. చెట్లు కనిపిస్తున్నాయి కదా, చెట్లే అద్దులు అంటే వెనక దాకా వస్తుంది. 4 acres అటు ఇట్లా కొంచెం రాళ్ళు ఉంటే గుండెలాగా తీసేసుకోవాలి. రైతు దగ్గర ఉంది 4 ఎకరాల భూమి. మనకి రేట్ వచ్చేసి 16 లక్షలు ఎకరానికి. ఓన్లీ మనకి ఫైనల్గా 16 లక్షలకు ఎకరం చెప్తున్నారు. కాలువ రోడ్డు పెట్టు, డాంబర్ రోడ్డుకు 2 కిలోమీటర్లు, మన జనగాంకు 10 కిలోమీటర్లు. వెంకిరియాల అనే విలేజ్లో ఉంది ఇది. అక్కడ కింది వరకు వస్తుంది అదంతా, అక్కడ కనిపిస్తుంది కదా, ఆడి వరకు వస్తుంది అనిపించేది. మొత్తం చెట్లు ఉన్నాయి, కొంచెం రాళ్ళనే తీసేసుకోవాలి. కాలువ రోడ్డు పెట్టు. ఇటు వంకిరియాలకి వెళ్తుంది, వంకిరియాల ఇటు సైడ్ కాలువ. అక్కడ వేప చెట్టు నుంచి వెళ్ళి ఇక్కడ వేప చెట్టు వరకు మనకు 4 ఎకరాల బిట్టు 16 లక్షలు ఫైనల్గా ఇస్తా అంటున్నారు. కొంచెం డెవలప్ చేసుకోవాలి ల్యాండ్. 4 ఎకరాల భూమి.